সামনে রোজা আইয়ে রে, কোরআন শরীফত আছে দে। وعلى الذين يطيقونه فدية طعام مسكين। কি আছে দে? وعلى الذين يطيقونه فدية طعام مسكين। সূরা বাকারার 184 নম্বর আয়াতে এডে আছে দে, وعلى الذين يطيقونه فدية طعام مسكين। যারাত্তুন রোজা থাহনর শক্তি আছে, রোজা ন থাইয়েরে যদি ফিদিয়া দিতো চাইলে, এতিম মিসকিন হাবাই দিলেও রোজা ন থাইলে অই যাইবো। কোরআনে হর দে। এহন ইন যদি আঁর চাচা হারুন সদর তারা উনিলে কি হইবো? এদিন হষ্ট গরি আর রোজা কিয়ল্লা, তারপরে টিঁয়া আছে, ফিদিয়া দি ফেলাই। এনে নিজে দিত্তু চাই চাইয়েরে কোরআন শরীফর অনুবাদ গরি মুফাসসিরে কোরআন বানার দে, এত সহজ নাকি? তুই নিজেও পথভ্রষ্ট অবি, জাতিরেও পথভ্রষ্ট বানাবি। তো কি গরা ফরিবো? এই, ঠিক ঠিক লাগে। ইয়ান ঠিক, ইয়ার আগে বেঠিক নি? তুই নিজেও পথভ্রষ্ট অইবা, জাতিরেও পথভ্রষ্ট বানাইবা। তো গরা ফরিবো কি? প্রত্যেক আয়াত উস্তাদ বানাই, আরেকজনর সামনে বই, দুইজনে বইয়েরে, ইবাত্তুন, সিনাত্তুন জিনিস ইয়ান, এলম ইয়ান লওয়া ফরিবো। তই وعلى الذين يطيقونه মানি। এনে নিজে নিজে পণ্ডিত অইয়েরে যদি অনুবাদ গইল্লে, তফসির গইল্লে, ফিছদি যুব সমাজ অলে বাহবা দিবো। ওরে বাপ রে, ইবা না মৌলভী ওডা। এতদিন বাদে এক্কান নোয়া হতা হইয়ে কি? রোজা থাইবার শক্তি থাইয়েরে, রোজা ন থাইয়েরে মিসকিন হাবাইলে অই যাইবো। এতদিন মৌলভী অলে হইয়ে না? এই নোয়া হতা ফাইয়ার এবার। ফেসবুকে, ফেসবুকে, ইউটিউবে, ইউটিউবে একবারে ভাইরাল। হাম গরি ফেলাইয়ে। ইতু এবার উড়ের। এব্বে কুবা তুবা যাবাই ন, ঠোঁসা আর বার গরি তা ন। আল্লাহ। ধুকা হন্নাত খাইদ্দে চ। তো ইবার অর্থ কি? অর্থ ঠিক আছে, সময় বেশ কম। ইসলামর শুরুর যুগত আল্লাহ পাক রব্বুল আলামিন রোজার বেফারে আগদি কঠোরতা ন গরে, মানুষ অলরে হইয়ে দে أياما معدودات, গনা কিছুদিন রোজা থাহ গই। তবে অসুস্থ অইলে, সফরত থাইলে, রোজা ন থাইলে অসুবিধা নাই। এন হইয়ার কিছু নতুন মুসলমান আছে, নোয়া মাত্র মুসলমান অইয়ে দিয়া উন হর দে, ইবা হইল্লে ধর্ম ওডো, এক মাস অন বইস্যে মারি ফেলাইবো। এবার আল্লাহ হর দে, وعلى الذين يطيقونه فدية طعام مسكين। যারাত্তুন রোজা থাহনর সামর্থ্য আছে, রোজা ন থাইয়েরে মিসকিন হাবাইলে অই যাইবোই। ইন শুরুদি হইয়ে, কিন্তু যেঁত্তে নাকি ইমান মজবুত অই গিয়ই, এই আয়াত ইবারে ক্যান্সেল গরি ফরদি আয়াত আর উগ্গা নাজিল গরের, فمن شهد منكم الشهر فليصمه। ও মুসলমান অল, আগে যিবা রোজার বেফারে বিধান যিবা হালকা আছিল, এই তারিখত্তুন কিয়ামত ফইয্যন্ত ইয়ানরে ক্যান্সেল গরি আমি আল্লায় বাধ্যতামূলক গরি দিলাম। রমজান মাস শুরু অনর সাথে সাথে ফুরা মাসটিয়া সাবালেক নারী ফুরুষ বেগ্গুনত্তুন রোজা থাহন বাধ্যতামূলক। রোজার বদলা ফিদিয়া দিলে আর হাজ অইতো নয়। ইবা আছিল দে আগর হুকুম, ইবা ফরর হুকুম। ইন যদি জানা ন থাইলে নিজেও পথভ্রষ্ট অইবা, জাতিও পথভ্রষ্ট অইবো। ইন জানিবল্লাই 12টা বছর হষ্ট গরি গরি ফন্না ফরা ফরেদ্দে। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী ফটিকছড়ি উপজেলাধীন ভূজপুর নারায়ণহাট দারুত তাকওয়া আল ইসলামিয়া বালক বালিকা মাদ্রাসা হিফজ ও এতিমখানার সালানা জলসা বার্ষিক সভা হক্কানি রব্বানি বুজুর্গানে দ্বীন ওলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়িয়ে ঘরে, বাজারে সাজারে অযথা ঘুরাফিরা গরি সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিলি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় ওলামায়ে কেরাম অলর বয়ান অইয়্যে, সামনে অইবো। বিশেষ গরি আঁরার ঐতিহ্যবাহী চট্টগ্রাম জামিয়া আরবিয়া মুজাহিরুল উলুম মাদ্রাসার সম্মানিত সিনিয়র মুহাদ্দিস কুতুবে জামান হযরত আল্লামা শাহ মুফতি নুরুল হক সাহেব রহমতুল্লাহি আলাইহির সুযোগ্য সাহেবজাদা পীরে কামিল হযরতুল আল্লাম জনাব আলহাজ হযরত মাওলানা কারি নুরুল্লাহ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি হযরতর গুরুত্বপূর্ণ বয়ান এবং আজিয়ার মাহফিলর সম্মানিত প্রধান আকর্ষণ, প্রধান বক্তা, উম্মুল মাদারিস হাটহাজারী আরবি বিশ্ববিদ্যালয়ের সাবেক সফল সুযোগ্য মুহতামিম ও শাইখুল হাদিস, বিশ্ববরেণ্য আলেমে দ্বীন শাইখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা, চকরিয়া মারকাজুদ দাওয়া ওয়াল ইরশাদের সম্মানিত প্রতিষ্ঠাতা পরিচালক, জননন্দিত খতিবে ইসলাম আল্লামা মুস্তাফা নূরী সাহেব দামাত বারাকাতুহুম হুজুর তশরিফ আইন্যে। ইনশাআল্লাহ গুরুত্বপূর্ণ বয়ান অইবো। হযরত স্টেজত আইয়নর আগ ফইয্যন্ত খুব অল্প সময়ে আঁই কিছু অনরার সামনে দ্বীনি মুজাকারা গরিবার খেয়াল গইর্গি। বাকি আল্লায় তৌফিক দিলে, অনরাও দোয়া গইল্যে সংক্ষিপ্ত সময়ে এমন কিছু হতা আল্লায় আঁর মুখদি বাইর গরক, যিন হইয়া ফুনইয়া উভয় ফার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। দারুত তাকওয়া আল ইসলামিয়া মাদ্রাসা ইয়ান এক্কান কোরআনি প্রতিষ্ঠান। কোরআন শরীফত আল্লায় বয়ান ফরমাদ্দে, "إنا نحن نزلنا الذكر।" নিশ্চয় নিশ্চয় জিকিররে আমি আল্লায় নিজেই অবতীর্ণ গইর্গি। وإنا له لحافظون, এবং এই জিকিররে আমি আল্লাহ নিজেই রক্ষণাবেক্ষণ গরিগিয়ুম, হেফাজত গরিগিয়ুম। জিকির মানি ইয়ত মইধ্যে কোরআন শরীফ। তইলে আয়াতর অর্থ দাঁড়াইল দে, আল্লায় নিজে বয়ান গরেদ্দে, এই কোরআন ইবারে আমি আল্লাহ নিজেই অবতীর্ণ গরিগি এবং এই কোরআন ইবারে আমি আল্লাহ নিজেই হেফাজত গরিগিয়ুম, নিজেই রক্ষা গরিগিয়ুম। রক্ষা গরিবার হতা আইয়্যে দে হঁত্তে, হনো এক্কান জিনিস কিয়া হারি লইতো চাইলে। বাফে যদি ফোয়ারে আজারি নোট এক্কান দে, অ ফুত ভিতরত জেফত লইস, কিয়া দেইবো চাইস, জেফ চিবি ধরিস, ফকেট মাইর গিরা হাডাইস, আইতে আইবো আবার ফাইলে তোরে মারি দিবো। 1000 টিক্কার নোট চুরি গরইন্যা হাজার হাজার আছে দে, যাত্তুন 1000 টিক্কার নোট আছে, ইবাত্তুন সতর্ক অই চলা ফরে। জেফত আত দিতে ফরে। ন? আল্লাহ হদ্দে কোরআন ইবা আঁই নাজেল গরিগি, আঁই হেফাজত গরিগি। ইবা কি হনে লই যাইতো চার না? হ্যাঁ, যেই তারিখত্তুন কোরআন নাজেল শুরু অইয়্যে, এই তারিখত্তুন সব সময় উগ্গুয়া দল সক্রিয়। এই কোরআন ইবারে দুনিয়াত্তুন ধুলিস্যাৎ গরি মিটাই দিবার লাই, নাউজুবিল্লাহি মিন জালিক। যেই তারিখত্তুন কোরআনর সূচনা শুরু, এই তারিখত্তুন কোরআনর শত্রুও শুরু। এতল্লাই মুসলমান অলরে আল্লায় সাহস জুগার, হে মুসলমানগণ, নৈরাশ ন অইয়ো, হতাশ ন অইয়ো, ভয় নাই। কোরআন আমি আল্লায় নিজ দায়িত্বে নাজেল গরিগি, অবতীর্ণ গরিগি। কিয়ামত পর্যন্ত যত ষড়যন্ত্রকারী আইয়ুক না কেন, যত পরিবর্তনকারী আইয়ুক না কেন, সংবিধান 150-র উঅরে ফরিবর্তন গরিত ফারিবি। নিজস্ব নীতিমালা 250 বারর উঅরে ফরিবর্তন গরিত ফারিবো। কিন্তু আজিয়াত্তুন 1500 বছর পূর্বে কোরআন শরীফ যেভাবে আল্লায় ফাটাইয়ে, এভাবে অক্ষত অবস্থাত আছে, এক নুক্তা হনিক্কায় ফরিবর্তন গরিত ন ফারে। সুবহানাল্লাহ। কিয়ামত ফইয্যন্ত ফাইত্তো না। কিন্তু গরইন্যা মানুষ হদুন, চেষ্টা গরইন্যা, ষড়যন্ত্র গরইন্যা মানুষ হদুন সব সময় থাইবো। যেন নাকি সর্বপ্রথম কোরআনর বাণী যেত্তে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে প্রচার গরের, সর্বপ্রথম বিরোধিতা গইজ্জে দে আবু লাহাব। হন? আবু লাহাব। অথচ এই আবু লাহাব রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমন উপলক্ষে খুশি অইয়েরে 12 লক্ষ টিঁয়া হরচ গরি। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিনিস যিয়ান লই আইস্যে, ইয়ান যেত্তে প্রকাশ গইজ্জে, আবু লাহাব জানি দুশমন অই গিয়ে। তইলে বুঝা যাদ্দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমনে খুশি অওয়া ফরিবো, ইয়ানত হনো সন্দেহ নাই। কিন্তু মেইন টার্গেট বানা ফরিবো দে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে জিনিস লইয়েরে দুনিয়াত আগমন গইজ্জে, এই জিনিস ইনরে ব্যক্তিগত জীবন, পারিবারিক জীবন, সামাজিক জীবন, রাষ্ট্রীয় জীবন, আন্তর্জাতিক জীবনত বাস্তবায়ন গরন। সুবহানাল্লাহ। আল্লায় যেত্তে কোরআন শরীফর আয়াত নাজিল গইজ্জে, "وأنذر عشيرتك الأقربين।" হে আমার হাবিব, আমার বন্ধু, অনর নিকটতম প্রতিবেশী যারা আছে, তারারে জাহান্নামর ভয় প্রদর্শন গরো। এই আয়াত ইবা নাজিল অনর ফরে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক ফাআরর উঅর থিয়াই বিভিন্ন গোত্রর মানুষ অলর নাম ধরি ধরি ডাইক্কে। বেগ্গুন আইয়েরে বইস্যে। আল্লার পয়গাম্বরে তারাত্তুন স্বীকারোক্তি লর। ওয়া, তোঁয়ারা আঁরে চিনো নে? হয় কিয়া ন কা চিনি, তুঁই আব্দুল্লাহর ফোয়া মুহাম্মদ এরে। তা আঁই এক্কান হতা হইলে বিশ্বাস গরিবা নে? কি আজ ফইয্যন্ত তোঁয়ার হন হতান বিশ্বাস ন গরি ও আঁরা? দীর্ঘ 40 বছর হাডাইলা দে আঁরার এডে। মস্কারি গরি এক শব্দ মিছা হতা তুঁই হনোদিন ন হঅ। তুঁই যিয়ান হঅ ইয়ান মাইন্যুম। আঁরার নবীয়ে হঅদ্দে, ও ফাআর যিবার উঅরে আঁই থিয়াইয়ি, ইবার ফিছদি একদল শত্রু আছে। দামাদা লই, বাডাম লই, রড লই, হকি স্টিক লই থিয়াই থাইক্কে দে, এহন আইয়েরে তোঁয়ারারে বেরগাইবো, দুরুম দুরুম মারিবো। ইয়ান বিশ্বাস গরিবা নে তোঁয়ারা? ফুছার লদ্দে আঁরার নবীয়ে, ফুছার লদ্দে সাম্মদি মানুষ আছে দে উন ইমানদার না? উগ্গুয়া কি না? বেগ্গুন কাফের এবং মুশরিক। তারাত্তুন আল্লার পয়গাম্বরে স্বীকারোক্তি লদ্দে, ও আঁর ফারাইল্যা প্রতিবেশী, ফাআর যিবার উঅরে আঁই থিয়াই, ইবার ফিছদি একদল শত্রু আছে হইলে, هل صدقتموني، তোমরা কি আমার এই কথাকে বিশ্বাস করবে? আঁরার নবী ফুছার লদ্দে। মক্কার সমস্ত কাফের মুশরিক এক বাক্যে নির্দ্বিধায় কি জবাব দিয়ে, কি উত্তর দিয়ে? হঅদ্দে, আব্দুল্লাহর সন্তান মুহাম্মদ, দীর্ঘ 40টা বছর ফইয্যন্ত আঁরার ফোঁয়ারে তুঁই উডক বৈডক গইল্যা, লালন ফালন অইলা। তোঁয়ার চলাফিরা, উডক বৈডক, হতাবার্তা, আচার ব্যবহার, চাল চলন, সকাল বিকাল, বাল্যকাল, যৌবনকাল, দীর্ঘ 40টা বছরর প্রতিটা দিন আঁরার সামনে। আঁরা যদিও বা তোঁয়ার ফারাইল্যা প্রতিবেশী অইলেও সাধারণ মানুষর চাইতেও তোঁয়ারে বেশি আঁরা ইজ্জত সম্মান গরি। কিয়া? আজ ফইয্যন্ত মক্কার নগরীর মইধ্যে, আঁরার এই পৃথিবী ইয়ানত, মক্কা নগরীত, আঁরার শহর ইয়ানত তোঁয়াত্তুন বারা ভালো চরিত্রবান হনো যুবক আগেও ন আছিল, কিয়ামত ফইয্যন্ত আইবো ফান ন লাগের। তুঁই এইল্যা একজন মানুষ, তুঁই যিয়ান হইবা আঁরা ইয়ান বিশ্বাস গরিগিয়ুম। ফাআরর ফিছে শত্রু আছে বুলি হইলে উঅরে উডিয়েরে চাইয়েরে বিশ্বাস গরিগিয়ুম দে নয়। তোঁয়ার মুখদি বাইর অনর সাথে সাথে আঁরা সমস্ত কাফের মুশরিক বেগ্গুন আঁরা এক বাক্যে নির্দ্বিধায় আঁরা তোঁয়ার হতা ইয়ান বিশ্বাস গরিয়ুম। সুবহানাল্লাহ। আল্লাহর পয়গাম্বরে বয়ান ফরমার, যদি ইয়ান বিশ্বাস গরদ্দে অয়, তইলে আঁর মূল হতান তোঁয়ারা ফুনো। এই দুনিয়ার হায়াত ইয়ান শেষ অনর ফরে অফুরন্ত আরেক্কান হায়াত আছে, ইয়ানরে হয়দে পরকালের হায়াত। দুনিয়ার হায়াতর শুরু আছে, শেষও আছে। আখেরাতর হায়াতর মাত্র শুরু আছে দে, শেষ নাই। দুনিয়ার হায়াত শুরু অইয়্যে দে জন্ম দি, শেষ অইয়্যে দে মৃত্যু দি। আখেরাতর হায়াত শুরু অইয়্যে দে মৃত্যু দি, ইয়ার ফরে আর হনো শেষ নাই। পরকালর সেই হায়াত ইয়ানত যদি আল্লাহর হাঁছে সম্মান ফাইতো চঅ, দাম ফাইতো চঅ, ইজ্জত ফাইতো চঅ, সমস্ত গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা বেগ্গিন ছাড়িয়েরে এক আল্লাহর এবাদত গরো। এবং এতদিন ফইয্যন্ত আব্দুল্লাহর ফুয়া মুহাম্মদ হিসাবে বিশ্বাস গইল্লেও আজিয়ার তারিখত্তুন মুহাম্মাদুর রাসূলুল্লাহ হিসাবে আঁরে বিশ্বাস গরো। আল্লাহর পয়গম্বরে যেত্তে নাকি তৌহিদ এবং রেসালতর দাওয়াত শুরু গরিগিয়ে, সর্বপ্রথম মিস্টার আবু লাহাব ফাত্তর লইয়েরে দাঁড়াই গিয়ে, থিয়াই গিয়ে, থিয়াইয়েরে কি হঅর, "تبا لك يا محمد، ألهذا جمعتنا؟ মুহাম্মদ, তুমি ধ্বংস হয়ে যাও, এই জন্যই কি আমাদেরকে একত্রিত করা হয়েছে? ও মুহাম্মদ, তুঁই যেদিন দুনিয়াত আগমন গরিগিয়্য, তোঁয়ার মিলাদল্লাই 12 লক্ষ টিঁয়া হরচ গইল্লাম খুশি অইয়েরে। আজিয়া 40 বছর বাদে আইয়েরে, বাফদাদার দিন্না চৈদ্দ গুষ্টি অইতে আঁরা বছরর ফর বছর যে সমস্ত মূর্তির এবাদত গরি গরি আইর, হঠাৎ গরি আঁরার বাফদাদার দিন্না ফুরানা ধর্ম ইবার বিরুদ্ধাচরণ কিয়ল্লা গরর? মুহাম্মদ, তুমি ধ্বংস হয়ে যাও, এই জন্যই কি আমাদেরকে একত্রিত করা হয়েছে?" আল্লাহ পাক পরওয়ারদিগারে আলম জিবরাইল আমিনরে ডাক মারের, "ও জিবরাইল, এই আবু লাহাব শব্দ যিবা দিয়েরে আমার বন্ধুর ধ্বংস কামনা গরিগিয়ে, শব্দ ইবা দে বহাল রাহিয়েরে কোরআনে মজিদর সূরা নাজিল গরি আবু লাহাবরে চিরস্থায়ী জাহান্নামী ঘোষণা গরো। ইতে শব্দ ব্যবহার গরিগিয়ে দে তব্বুন, এতাল্লাই সূরায়ে লাহাবর প্রথম শব্দ অইয়্যে দে تبت يدا أبي لهب وتب। এই সূরা ইবা নাজিল গরি যিবায় সর্বপ্রথম বিরোধিতা গরিগিয়ে আল্লাহ পাকে ইবারে চিরস্থায়ী জাহান্নামী বানাইয়্যে, নাউযুবিল্লাহ। তইলে বুঝা যাদ্দে, কোরআন শরীফ যেই তারিখত্তুন শুরু, শত্রু ও, তে আবার হয়তো মুসলমান অল ডরাই যাইবো না হনো, কোরআন যদি আতিকে কিয়ে লই যায়গই? না, ন ফারিবো। ইবারে আল্লাহ হেফাজত গরিবো। হতে কেনগরি গরিবো? কিছু মানুষর জাগা ব্যবহার গরিবো। কিছু মানুষর জাগা ব্যবহার গরিবো, আর কিছু মানুষর শ্রম ব্যবহার গরিবো, আর কিছু মানুষর অর্থ ব্যবহার গরিবো, আর কিছু মানুষর সমর্থন ব্যবহার গরিবো, আর কিছু মানুষর ফুরা জীবনান ওয়াকফ গরি লইবো, শুধুমাত্র কিয়ামত ফইয্যন্ত এই কোরআন ইবার হেফাজতল্লাই। সুবহানাল্লাহ। এতল্লা কিছু মানুষ আছে দে ইতারা কোরআন হেফাজতল্লাই জাগা ব্যবহার গরিবো, আর কিছু মানুষে অর্থ ব্যবহার গরিবো, আর কিছু মানুষে শ্রম দিবো, আর কিছু মানুষ আছে দে ইতারার ফুরা চুল দাড়ি নয়, চোগর বোঁর উদ্দো ফাগাই ফেলাদ্দে, ফুরা জিন্দেগিয়ানর খেদমত অইয়্যে দে কোরআনর খেদমত। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ কিয়ামত ফইয্যন্ত এই কোরআনর শব্দর হেফাজতর লাই প্রতিটি মুসলমানর ঘরে ঘরে লক্ষ নয়, কোটি কোটি কোরআনর হাফেজ অলর মাধ্যমে কিয়ামত ফইয্যন্ত শাব্দিক পরিবর্তনত্তুন আল্লায় কোরআনরে হেফাজত গরিবো। সুবহানাল্লাহ। বিভিন্ন সমইয়া বিভিন্ন কোরআন শরীফ ছাপাই দে এডে কম্পিউটারত, বউত সময় মোবাইলর মইধ্যে অনরা দেইক্কন, কোরআন শরীফ ছাপাই দে এডে কি ইচ্ছা গরি গরে নে ভুলে গরে, ইয়ান তো ন জানি, এডে ফরিবর্তন গরি দে। যেন নাকি এক জাগাত আঁরে একজনে দেহাইয়ে দে, এব্বে শুরু দি, আলিফ লাম মিম যালিকাল কিতাব লা রাইবা ফিহি হুদাল লিল মুত্তাকিন আল্লাযীনা ইউমিনুনা বিল গায়ব, ইউমিনুনার আগদি যাইয়েরে উগ্গা লাম আলিফ বাড়াই দি। না, আল্লাযীনা লা ইউমিনুনা বিল গায়ব। নাউজুবিল্লাহ। ইন কি ভুল অইয়ে দে নাকি ইচ্ছাকৃত গরি? ইতারা মনে গরি দে, হদে এডে উগ্গা লাম আলিফ বাড়াই দিলে ইন হনে ঠার ফার। কিন্তু ন জানে দে, এই দারুত তাকওয়াল ইসলামিয়ার মতো বাংলার 68,000 গেরামে অঞ্চলে ফইয্যন্ত প্রতিটি হেফজ বিভাগত ছোড ছোড নিষ্পাপ মাসুম বাইচ্চা অলর সিনার ভিতরে কোরআনর 6666 আয়াত আল্লায় এমনভাবে হেফাজত গরি দে, লাম আলিফ নয়, উগ্গা নুক্তা যদি হনিকে পরিবর্তন গইল্লেও হাফেজে কোরআনে সাথে সাথে ধরি দিত ফারিবো। লাম আলিফ ইবা তো ডঁর। উগ্গা নুক্তা যদি কি গইল্লে, বেশ কম গইল্লে, ইয়ান কোরআনর বৈশিষ্ট্য। কিয়া? আসমানি যত কিতাব আগে নাজেল অইয়ে, মুসা আলাইহিস সালাতু ওয়াস সালামর উঅর তৌরাত কিতাব নাজেল অইয়ে, কিন্তু তৌরাতর হাফেজ আছিল দে শুধু একজন মুসার উম্মতত, আর হনো হাফেজ নাই। ঈসা আলাইহিস সালামর উঅর ইনজিল কিতাব নাজেল অইয়ে, ইনজিলর হাফেজ আছিল দে একজন ঈসা, উম্মতত হনো হাফেজ নাই। দাউদ নবীর উঅর জবুর কিতাব অবতীর্ণ অইয়ে, জবুরর হাফেজ আছিল দে একজন দাউদ নবী, দ্বিতীয় আর হনো হাফেজ নাই। কিন্তু কোরআন শরীফ অইয়ে দে তার ব্যতিক্রম। কোরআন ইবা অইয়ে দে ডাইরেক্ট আল্লার কালাম, এতাল্লা কোরআনর সর্বপ্রথম হাফেজ অইয়ে দে স্বয়ং আল্লাহ। জিব্রাইল কোরআনর হাফেজ, ইসরাফিল কোরআনর হাফেজ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কোরআনর হাফেজ, সাহাবায়ে কেরামর মইধ্যে লক্ষ লক্ষ কোরআনর হাফেজ, তাবেঈনর মইধ্যে লক্ষ লক্ষ কোরআনর হাফেজ, তবে তাবেঈন, আইম্মায়ে মুজতাহিদিন, আউলিয়ায়ে কেরাম, কিয়ামত ফইয্যন্ত আগত সমস্ত মুসলমানর ঘরে ঘরে আল্লাহ পাক রব্বুল আলামিন কোরআনর হাফেজ তৈরি গরি এই কোরআন ইবারে কিয়ামত ফইয্যন্ত সমস্ত ষড়যন্ত্রকারী অলরে ষড়যন্ত্রত্তুন হেফাজত গরিবো। সুবহানাল্লাহ। শব্দর হেফাজত গরিবো দে হাফেজ অলর মাধ্যমে। অর্থ, ব্যাখ্যা, বিশ্লেষণ, তফসির এবং শব্দ সহ ইন বেগ্গিনর সমষ্টিগতভাবে হেফাজত গরিবো দে আলেম অলে। ইন বেগ্গিনর হেফাজত গরিবো দে। এতল্লা যুন বড় আলেম আছে, আঁরার নান ন, যুন বড় আলেম আছে, অনে ইবা হাফেজ নয়, কিন্তু এডে কোরআন শরীফর জের জবর বেশ কম অইলেও ধরিত ফারিবো। জের জবর বেশ কম অইলেও ধরিত ফারে। হদে হুজুর হাফেজ না, হদে হাফেজ না। আর নুরুল্লাহ সাব হুজুরর সামনে দি ফইল্লে হুজুরে ধরি ফেলাইবো। মুস্তফা নুরি সাব হুজুরর সামনে ফইল্লে হুজুরে ধরি ফেলাইত ফারিবো। কিয়ল্লা ধরিত ফারিবো দে? ইতারা কোরআন শরীফর উন আয়াত উনর শাব্দিক অর্থ, তর্জুমা, তফসির, তরকিব, তাহকিক, আহকামাত, যত কিছু আছে বেগ্গিন ফরাইতে ফরাইতে ছাত্র অলরে দাড়ি সাদা অইয়ে দে, চোগর বোঁর তো সাদা অই গিয়ে। এতল্লা জের জবর বেশ কম অইলে আলেম অলে ধরি দিত ফারিবো। তইলে কোরআন শরীফ ইবারে হনিকিয়ে ফরিবর্তন গরিত ফারিবো না? যুগে যুগে যতবার এই কোরআনর বিরুদ্ধে ষড়যন্ত্র অইয়ে, উম্মতর উলামায়ে কেরাম জীবন বাজি রাহিয়েরে সমস্ত ষড়যন্ত্রকারী অলর দাঁত ভাঙ্গা নয়, মারি ভাঙ্গা জোয়াব দিবল্লা প্রস্তুত আছিল নে ন আছিল? এক সময় এক খ্রিস্টান, খ্রিস্টান ফাদরি, ফাদরি মানে ঠ্যাং ধরন ন? খ্রিস্টান অলর ধর্মীয় নেতারে কি হয়? ফাদরি, ফাদরি। ইবা আইয়েরে গেরাম অঞ্চলে মুসলমান অলরে বহের। এই, তরার এডে কোরআন আছে দে ইবা মিছা ওডা। নাউজুবিল্লাহ। তা আঁসা কি? হদ্দে আঁসা অইয়ে দে আঁত্তু যিবা বাইবেল আছে ইবা। মুসলমান অলে হদ্দে টুরালা চাই দিবি। কি তোর বাইবেল ওডা? কোরআন সইত্য দে, বাইবেল মিথ্যে দে। হদ্দে না? হইজ্জে যার কি? তো শেষে দে খ্রিস্টান ফাদরি তে হদ্দে, তইলে এক্কান দলিল দঅ। অ, কি দলিল? হালিয়া দিনর 9টা বাজে, তরার মানুষজন লই আইবি, আঁরাও আঁরার মানুষজন লই যাইয়ুম, জ্বলন্ত আগুন অইন জ্বলাবি, এডে তরার কোরআন শরীফ ইবা রাবি, আঁই আঁর বাইবেল ইবা রাইক্কুম। যিবারে অইনে জ্বলাই ফেলাই ইবা মিছা, যিবারে অইনে ন জ্বলাই ইবা সইত্য। মুসলমান অলে হদ্দে ঠিক আছে। এহন ঠিক আছে হইয়ে দে না, হনো আলেমল্লা ফরামর্শ ন গরে। মুসলমানর হাজ সফলতাত ফোঁছিবল্লাই, সাধারণ মানুষ সফলতার দ্বারপ্রান্তত ফোঁছিবল্লাই, প্রত্যেকটা ধর্মীয় বিষয়ে উলামায়ে কেরামর তত্ত্বাবধান, উলামায়ে কেরামর পরামর্শ লাগিব। উলামায়ে কেরামর পরামর্শ লাগে। এহন ইতারা উলামায়ে কেরামল্লা পরামর্শ গরন ছাড়া হই ফেলাইয়ে দে, ঠিক আছে, জ্বলন্ত আগুনত আঁরার কোরআন শরীফ দিয়ুম, তুঁই তোঁয়ারার বাইবেল দিয়ো। এই যুগর সবচেয়ে বড় আলেম আছিল দে, ব্রিটিশ খেদাও আন্দোলনের অন্যতম লড়াকু সৈনিক, দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা, কাসিমুল উলুমি ওয়াল খায়রাত, হুজ্জাতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহি আলাইহি। উলামায়ে কেরাম অল বেক, সাধারণ মানুষ বেগ্গুন ইবার এডে গেইয়ে। হুজুর, খ্রিস্টান ফাদরি উগ্গা লগ ফাইয়্যি, বেশি মুশকিল, বেশি রগটেরা। তো কেন গরিয়ে? হদ্দে ইবা আইয়েরে আঁরারে জুন জুন বকাদ্দে, কোরআন শরীফ বলে মিছা, ইবার আতত উগ্গা বাইবেল আছে, ইবা বলে আঁসা। তো দলিল হিসাবে হালিয়া 9টা বাজে আঁরা বেগ্গুন যাইয়ুম, জ্বলন্ত আগুনত বলে কোরআনও রাইবো, বাইবেলও রাইবো, যিবা জ্বলি যাগই ইবা মিছা, যিবা ন জ্বলে ইবা আঁসা। তো কাসেম নানুতবী হদ্দে, তোঁয়ারা ইয়ান মাইন্যো? হদ্দে আঁরা মাইন্যি। মাইন্যো কা? হদ্দে কেন গরিয়ুম? ইতে দলিল ইয়ান দেদ্দে। তুই যদি বাইবেলর ফিষ্টার মইধ্যে এন হদিন স্প্রে মারে, এন হদিন ওষুধ লাগাইয়েরে আনে, যিনর দ্বারা অইনে ন জ্বলাইবো। তো বাইবেল ন জ্বলিবো, তো কোরআন শরীফ তো এনে হাবছর ফাতার মইধ্যে লেহা ইন তো জ্বলি যাইবো। এত্তে কেন গরিবি? কোরআন মিছা অই যাইবো নি? ও মারে, অইয়ে না, আঁরা তো ভিতরে যে খিয়াল ন গরি। তো কেন অইবো হুজুর ইয়া? ইয়ে তো আঁরা দিন তারিখ ঠিক গরি ফেলাইয়্যি, ইতে হালিয়া আইয়েরে বহাবহি গরিবো। এহন আঁরা ন গেলেও ইবা উগ্গা পরাজয়। ন যন মানি পরাজিত অই গিয়ে। দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা কাসেম নানুতবী হদ্দে, না, মুসলমান হয়দে ইবা পরাজিত জাতি নয়। মুসলমান ইবা অইয়ে দে বীরর জাতি। 313 জন লই বদরর প্রান্তত যাই, মাত্র আঁস্টুয়ান তলোয়ার লই, দুয়া ঘোড়া লই, আল্লার পয়গম্বরর তত্ত্বাবধানে বদরর মাঠত যাই, সশস্ত্র বাহিনী হাজার কাফেরর বিরুদ্ধে যুদ্ধ গরি, ইসলামর ঐতিহাসিক বিজয় আইন্যে দে বদরর যুদ্ধর মইধ্যে। ইবারে হয় দে মুসলমান জাতি। মুসলমান হনোদিন পরাজিত জাতি নয়, মুসলমান অইয়ে দে সবসময় বিজয়ী জাতি। সুবহানাল্লাহ। কাসেম নানুতবী রহমতুল্লাহি আলাইহি হদ্দে, হালিয়া 9টা বাজে টাইম ঠিক থাইবো। কোরআন শরীফর পক্ষে প্রতিনিধিত্ব গরিবল্লাই আঁই যাইয়ুম। ও ভাই, আলেম কিয়ল্লা লাগে সয়া? আলেম বেশি দরহারি জিনিস, আলেম লাগেদ্দে কিয়ল্লাই? ইসলাম এবং কোরআনর বিষয়ে বেঈমান কাফের অলে যত প্রকারর আপত্তি তুলক না কেন, সাধারণ মানুষে দলিল দিয়েরে ইনর জবাব খণ্ডন গরিত ন ফারিবো। ইনর জবাব খণ্ডন গরিবল্লাই উম্মতত উলামায়ে কেরাম অপরিহার্য, বেশি প্রয়োজনীয়। কাসেম নানুতবী রহমতুল্লাহি আলাই কোরআন শরীফ বুকত ধারণ গরি তার ফরদিন সকাল 9টা বাজে উপস্থিত। ইয়ার আগর দিন সারা রাইত আল্লার দরবারর মইধ্যে কান্নাকাটি গরিগে, হাঁদাহাঁদি গরিগে, আল্লারে হঅর, ও আল্লাহ, হালিয়া 9টা বাজে কোরআন এবং বাইবেল, বাইবেল ইবা তো বানাইয়া কিতাব, ইবা আসল ইনজিল নয়, ইবারে বিভিন্ন প্রকারর পরিবর্তন গরিগে। ও আল্লাহ, কিয়ামত পর্যন্ত কোরআন ইবা সত্য কিতাব, এ হতান জাতির সামনে প্রকাশ গরিবল্লাই আগামী হালিয়া 9টা বাজে খ্রিস্টান ফাদরিল্লাই মুসলমানল্লা মোকাবেলা অইবো। পরওয়ারদেগারে আলম, এমন এক্কান জোয়াব, এমন এক্কান পদ্ধতি আঁরে শিখাই দঅন, যিয়ান অবলম্বন গরি কোরআনর সত্যায়িত প্রমাণ গরি, যিয়ান অবলম্বন গরিয়েরে ইসলাম ধর্মর সত্যায়িত আঁই প্রকাশ গরিত ফারি, প্রমাণ গরিত ফারি। আল্লার দরবারত হান্নাহাটি গরি, তার ফরদিন 9টা বাজে, যেঁত্তে নাকি মাঠর মইধ্যে উপস্থিত অইয়্যে, মাঝখানে আগুন জ্বলের, এক ঢাহদি হাজার হাজার খ্রিস্টান, আর এক ঢাহদি হাজার হাজার মুসলমান। মুসলমান অলর পক্ষে প্রতিনিধিত্ব গরেদ্দে কাসেম নানুতবি, খ্রিস্টানর পক্ষে প্রতিনিধিত্ব গরেদ্দে খ্রিস্টান ফাদরি। এই অবস্থার মইধ্যে কাসেম নানুতবি ফাল্টা ফাদরিত্তুন প্রশ্ন গরের, "ও ফাদরি, তোঁয়ার দাবি কি?" হনে? কাসেম নানুতবি। তোঁয়ার দাবি কি? হদ্দে আঁর দাবি অইয়্যে দে, তোঁয়ার বুকত আছে দে কোরআন শরীফ ইবা এডে অইনত রাইবা, আঁই আঁর বাইবেল ইবা অইনত রাইক্যুম। যিবা জ্বলি যাগই, ইবা মিছা, যিবা ন জ্বলে ইবা সইত্য, আঁসা। কাসেম নানুতবি হদ্দে, না, না, এই প্রস্তাব আঁই ন মানি। তই কিয়া ন মাইন্ত্যা? আঁরার কোরআন ইবা অইয়্যে দে খুব সম্মানী কিতাব। অপবিত্র অবস্থাত উজু ছাড়া কোরআন ইবা স্পর্শ গরিত ন ফারে। এইল্যা উগ্গুয়া সম্মানী কোরআন ইবারে আগুনত কেনে মালা দিয়ুম, এন অইত ন ফারে। আঁর প্রস্তাব অইয়্যে দে, তোঁয়ার বাইবেল বুকত লই তুঁই আগুনত ঝাপ মারো, আমি কাসেম কোরআন বুকত ধারণ গরি আঁই নিজে আগুনত ঝাপ মারিয়ুম। সুবহানাল্লাহ। یہ راز کسی کو نہیں معلوم کہ مومن، یہ راز کسی کو نہیں معلوم کہ مومن، قاری نظر آتا ہے حقیقت میں ہے قرآن، قاری نظر آتا ہے حقیقت میں ہے قرآن۔ ہر لحظہ ہے مومن کی نئی شان نئی آن، گفتار میں کردار میں اللہ کی برہان، گفتار میں کردار میں اللہ کی برہان۔ কাসেম নানুতবি হদ্দে, না, না, কোরআন শরীফ ইবা আগুনত ফেলাইবার প্রস্তাব আঁই ন মানি। আঁই নিজে কোরআন বুকত ধারণ গরি আগুনর মইধ্যে ঝাপ মারিয়ুম, তুঁই বাইবেল বুকত ধারণ গরি তুঁই আগুনত ঝাপ মারো। এন হইয়েরে খ্রিস্টান ফাদরি ইবা ইছা মাছর নান ফিস্যা আঁডের। হইক্যা আঁডের দে? ফিস্যা। অ, কাসেম নানুতবি হদ্দে, অমো, ফিস্যা কেন? হদ্দে না, আঁই ঝাপ মারি ন ফারিয়ুম। কিয়া, কেনে দে? হদ্দে আঁই শিয়ার গরির, আঁরে ন মারিয়ো। আসলত মইধ্যে আঁই বাইবেলর ফাতার মইধ্যে এন উগ্গুয়া স্প্রে মেডিসিন লাগাইয়েরে আইন্যি দে, অইন ইবা ন জ্বলাইবো। তোঁয়ারাত্তুন মেডিসিন ইবা নাই দে আঁই জানি। তে আঁই চাইলাম দে, ঘুলা ফানির মইধ্যে মাছ শিয়ার গরি ফেলাইয়ুম। সাধারণ মানুষ অলরে মানে ধুকা দিয়েরে বাইবেলর সত্যায়িত প্রমাণ গরি ফেলাইয়ুম। এহন তোঁয়ারার মুসলমানর ভিতর এইল্যা ফেরেশাইয়া মানুষ ইবা এইল্যা দরই ইমান অলা অইবো দে হনে জানে? সুবহানাল্লাহ। কাসেম নানুতবি হইতে ইবা এন ফেরেশাইয়া দে। এইল্যা বাজারত আঁডি বইস্যে দে মাইনষে ফুতার দাম ফুছার লইতো দে। অ যেডা বাজারত ফুতা কি দে চলে, ফুতা বিয়ারি মনে গইত্তো দে। হনো শান শৌকত নাই দে। আঁরাত্তু তো ভিতরে যেদ্দুর না বাদ দিলি আরো বেশি। ও রাজি মুহাল, সদরিয়া, জুব্বা। বেয়াফক এক কারবার। ভাইগ্য ভালা দে, কুবা ন যাবে। আর কাসেম নানুতবি রহমতুল্লাহ আলাইহি, ইবা চলাফিরা গরেদ্দে হনিক্যা হই ন ফারিবো দে, ইবা যে ব্রিটিশ খেদাও আন্দোলনের অন্যতম লড়াকু সৈনিক। পুলিশ অলে তোয়ার, গ্রেফতারি পরোয়ানা জারি অই গিয়ই। পুলিশে উশিল বাজাই বাজাই দুঁরের, কাসেম নানুতবিরে হডে ফাইবো, হডে ফাইবো। তোয়াইতে তোয়াইতে দেওবন্দ মাদ্রাসার সত্তা মসজিদর বান্ডার মইধ্যে বুড়ো উগ্গুয়া দেহা যার, ইবা কাসেম নানুতবি। পুলিশে যাইয়েরে হদ্দে, এই বুড়া মিয়া ইধার আইয়ে। এই বুড়া কিয়া এন হইয়ে দে? क्या आप कासिम नानुतवी को पहचानते हो? তুঁই কাসেম নানুতবি চিনো না? হাত্তু চাল্লা দে। হ্যাঁ, গরিবো কি? ইবা যদি হয় দে আঁই এরি, অ, তুই কে দে? লই যাইবো। আর যদি হয় দে আঁই ন চিনি, মিছা হতা হইবো না ন হইবো? নবীর আশেক যারা ইতারা মিছা হতা হয় নে? আমার তো আশেকে রসুল মিছা হতা ন হয়। কাসেম নানুতবি রহমতুল্লাহি আলাইহি, ইবা তো সিদ্দিক আকবরর অনুসারী। সিদ্দিক আকবর যেন কঠিন বিফদত ফরি গিয়ে দে, মিছা হতা হঅনর সুযোগ থাইলেও ন হয়। হতারে ঘুরাই হইয়ে, হডে? হিজরতর দিন রাতিয়া আল্লাহর পয়গাম্বরর সফর সঙ্গী হিসাবে সিদ্দিক আকবরর দোঁ আঁরার নবী যারগই দে, ফথর মইধ্যে কাফের উগ্গা তলোয়ার লই আইয়েরে হঅদ্দে, আবু বকর, من هذا الرجل؟ আবু বকর, তোঁয়ার সাম্মে সাম্মে আঁডেদ্দে মানুষ ইবা হন? আবু বকর হঅদ্দে, আঁই তো বাজি গিয়ি গই। যদি হই দে ইবা আঁরার রসুল, কাফের গিয়া তলোয়ার দিয়েরে নবীরে আক্রমণ গরিবো। যদি হঅদ্দে আঁই ন চিনি, মিছা হতা অইবো, সিদ্দিকে তো মিছা হতা ন হয়। বাইজ্জে নে ন বাইজ্জে? ومن يتق الله يجعل له مخرجا। যারা এক নম্বরর মুত্তাকি, ইতারা হনো কঠিন বিফদত ফইল্লে বাইর অইবার পদ্ধতি আল্লায় ব্যবস্থা গরি দে। আবু বকর সিদ্দিকে হদ্দে, কঠিন বিপদর সম্মুখীন, সইত্য হতা হইলে নবীর উঅরে আক্রমণ, মিছা হতা হইত ন ফারির, গরিগুম কি? হঠাৎ গরি আল্লায় আবু বকর ব্রেইনর মইধ্যে, আবু বকর সিদ্দিকর ব্রেইনর মইধ্যে আনি দিয়ে, আবু বকরত্তুন প্রশ্ন গরিগিয়ে দে, من هذا الرجل؟ ইবা হন, ইবা হন মানুষ? আবু বকর সিদ্দিকে তাৎক্ষণিক জোয়াব দেদ্দে, هذا رجل يهديني السبيل। ইবা অইয়ে দে এমন একজন ব্যক্তি, যিবায় আমি আবু বকররে রাস্তা দেহায়। কাফেরর জাত মানি বেকুফর জাত। মিছা হতা হইয়ি নি? ওই সব, তো আসমান, আল্লার দিয়া আসমানর নিচে বসবাস গরর, আল্লার দিয়া সূর্য ব্যবহার গরর, চন্দ্র ব্যবহার গরর, অক্সিজেন ব্যবহার গরর, ইন বেগ্গিন গরিয়েরে আজিন্নে গুহাইয়া মানান না, there is no God হস যে তুই বেকুফ না হন বেকুফ? বেগ্গিন ব্যবহার গরি যে আল্লার, আজিন্নে যাইয়েরে হদ্দে there is no God। আল্লাহ নাই? অবশ্য আছে। হদ্দে দেইন নে, বেগ্গিন দেহা ফরে নাকি? অক্সিজেন বাতাস আছে না? আছে। দেইন নে? না। তো নাক চিবি ধরছে না? ইয়া তো মরিবি। আঁরার আইয়ুব সাব হুজুর আছিল যে, ফটিয়ার আইয়ুব সাব হুজুর রহমতুল্লাহ আলাইহি, হুজুররে বলে একজন আইয়েরে প্রশ্ন গরের দে, হুজুর, ন দেইলে জিনিস ইয়ান মাইন্যুম কেনে? হুজুর হদ্দে কে? তে ডাইয়েরে হদ্দে উঁইতো, উঁইতো ইয়েরে, এনগরি কিনকিনি বাদিয়েরে, ধুম গরি মারিয়ে ফিট চাই। তো মারে। দুক্কাই, আর দুক্কান দেহা যায়। برگ درختان سبز در نظر هوشیار، هر ورق دفتریست معرفت کردگار। কাফের ওই ইংরেজর পুলিশ যুন আছে, উনে না, আবু বকর সিদ্দিক, আবু বকর সিদ্দিকে ইতারারে জোয়াব দিয়ে দে, কাফের ইবারে কি জোয়াব দিয়ে দে? হদ্দে ইবা এন উগ্গা মানুষ যিবা আঁরে কি দেহায়? ফথ দেহায়। ইতে মনে গরি দে ফথ মানি মক্কার ফথ। আর আবু বকর সিদ্দিকে হদ্দে ফথ মানি বেড়িয়ার ফথ নয়, যিবা আঁরে জন্নতর ফথ দেহায়। دنیائے صداقت میں تیرے نام رہے گا، دنیائے صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا، صدیق تیرے نام سے اسلام رہے گا۔ এই সিদ্দিক আকবরে যে কৌশল অবলম্বন গরিগিয়ে, কাসেম নানুতবি একই কৌশল। পুলিশ আইয়েরে কাসেম নানুতবিত্তুন ফুছার লদ্দে, "ও বুড়া মিয়া, কাসেম নানুতবিরে চিনো নে, দেইক্কো নে?" হদ্দে আঁই যদি হই দে আঁই, তইলে ধরা। যদি হয় দে ন চিনি, মিছা হতা, গরিবো কি? কঠিন বিপদত ফরি গিয়ে তো, মিছা হতা হঅনর সুযোগ আছে তো। কাসেম নানুতবি রহমতুল্লাহ আলাইহি মিছা হতা ন হয়। কিয়া ন হয়? কিয়ামতর ময়দানত হাউজে কাউসারর ফারত আল্লার পয়গাম্বরর সামনে চেহারা দেহাইতে শরম লাগিবো দে তাল্লাই। সুবহানাল্লাহ। আশেকে রসুল হারে হয় দে? ও বাপ, কাসেম নানুতবি এই টাইমত একদম বিপদর সম্মুখীন। আঁরে যদি ফুছার লয়, হনো পুলিশ আইয়েরে ধর আঁরে ন চিনে। ও আব্দুল্লাহ আল মারুফ চিনো না? হডিয়া? ন উনি। আঁই ইয়ান হইয়ুম। আর কাসেম নানুতবি রহমতুল্লাহ আলাইহি কি হইবো? যদি হয় দে আঁই, তইলে ধরা। যদি হয় দে ন চিনি, মিছা হতা। দুনু মিক্কা বাজি গিয়ে, তহন গরিগিয়ে কি? আলেম হারে হয় চাইয়া, এলম লাগে দে তল্লাইয়া। কাসেম নানুতবি যেই জাগাত আছিল, ইয়ত্তুন চাইর-ফাঁচ কদম ফিছে আইয়েরে হদ্দে পুলিশ অলরে, "ও পুলিশ ভাই, কাসেম নানুতবি جس کو آپ تلاش کر رہے ہیں، کچھ دیر پہلے یہاں تھا۔ ইবা কিছুক্ষণ আগে ইয়ত আছিলে। جاہل کبھی ہوتے نہیں عالم کے برابر، جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں هل يستوي مولا نے کہا ہے، قرآن میں هل يستوي مولا نے کہا ہے۔ مجلس ہے کتابوں کی گو مقفول محل میں، ہر گوشۂ دنیا میں سفر اس کا رہا ہے۔ পুলিশে মনে গরি যে কিছুক্ষণ আগে ইয়ত আছিল, মানে 2-4-10 মিনিট আগে ইয়ত আছিল, আঁরা ইয়ত দুশিল বাজা বাজা গাড়ির আওয়াজ শুনে দেখেন, দিয়ে দেবো আল্লাহ। এনে দূরত, হতে কিছুক্ষণ আগে ইয়ত আছিল অইলে তো বেশি দূরে ন যায়। এন হই, উশিল বাজাই বাজাই পুলিশ বেগ্গুন দেগি অই, কাসেম নানুতবি রহমতুল্লাহি আলাই কৌশলে মিছা হতা ন হই বাঁচি গিয়ই। মসজিদর ভিতর যাইয়েরে শুকরিয়ার নামাজর নিয়ত বাঁধি ফেলাই, সুবহানাল্লাহ। قاسم ثانی تھا اور ظل ولی اللہ تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا۔ ان میں ہو قاسم کہ انور شاہ کہ محمود الحسن، سب کے دل تھے دردمند اور سب کی فطرت ارجمند۔ খ্রিস্টান ফাদরি হদ্দে, আঁই চাইলাম দে গুলা ফানিত মাছ শিকার গরি ফেলাইবাল্লাই, সাধারণ মুসলমান অলরে ধোঁকা দিবাল্লাই, কিন্তু তোঁয়ারার ভিতরে ফেরেশাইয়া মলই, যিবারে দেইতে মলই নেনদ্দ ন লাগে, লুঙ্গি এক্কান ফিঁদনত আর এক্কান হাঁদর উঅর, দেইতে লাগে দে এব্বে সাদাসিদা। ইল্লা কিছু আল্লার বান্দা আছে, এব্বেরে সাদাসিদা। আঁরার ফটিয়ার বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি আছিল দে। ই দুনিয়াত হমি গিয়ে, এক জাগাত বলে মাহফিলত যাদ্দে যাইবার সতি, এত্তে এদিন শান শৌকত ন আছিল, ইয়াডে সয়া ফুল তুল খতম। এদের বেদের ইয়ে ন, এত্তিন কিছু ন আছিল। এর ঘর এক্কানর উড়ানত যে মুরার উঅর বইয়েরে, মাইক উগ্গা দিয়েরে, এদ্দুরত ওয়াজ শুরু গরি দিল। যাইবার সতি ফথর মধ্যে মাইক আলাল্লা দেহা অইয়ে বোয়ালি চলে। ইনারে ফটিকছড়ি। এহন মাইক আলাল্লা যেত্তে দেহা অইয়ে, মাইক আলায় বোয়ালি চরে ন চিনে। বোয়ালি চরে ন চিনে। ইবা এত বড় মানুষ, কিয়র গেট, কিয়র ফুলর মালা, কিয়র নারায়ে তকবীরর স্লোগান, কিছু নাই। ইবা সাধারণ মাইনষর না যারগই। মাইক আলায় হদ্দে, "অজানা হডে যাইবা?" হদ্দে, "লেবুত।" "এডে কি?" হদ্দে, "ওয়াজর বুলি হদ্দে।" হদ্দে, "আঁই ওয়াজত যাইদ্দে।" হয় চলো ফোঁয়ারে যাইগি, গম মারি মারি। হদ্দুর যাইয়েরে বোয়ালি চরে হদ্দে, "অজানা, আঁই বউত ক্ষণ অইতে মাইকর ইবা লইয়েরে আইদ্দে। তুঁই এক্কা সহযোগিতা গরো না, এক্কা লও না।" হদ্দে, "দও না।" হাতত তুলি দিয়ে। সুবহানাল্লাহ। وہی ہے اہل دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ تمنا درد دل کی ہے، تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ মাথাত হাতত তুলি দিয়ে, বোয়ালি সাব লইয়েরে যারগই। যার বাড়িত ওয়াজ, উনে ন চিনে বোয়ালি সাব। মাইক আলা গেইয়ে, মাইক আলারে হদ্দে, "এই বেয়াদব, তুই হার হাতর মধ্যে মাইকর তুলি দিয়ে, যিবা হন হইতে যিবা আজিয়ার প্রধান বক্তা।" সুবহানাল্লাহ। বোয়ালি সাব হুজুরে হদ্দে, "ওয়ান ন গরিবি, ইবার দোষ নয়, আঁর দোষ, ইবার দোষ নয়, আঁর দোষ। ইবারে কেন গরর, আঁই তো উগ্গা আল্লার বন্দার খেদমত গরগি দে না।" সুবহানাল্লাহ। মানসিকতা কেন দেইক্কো নি তারা? আঁরা ইনর ধারা হাছে আছি না? কাসেম নানুতবি রহমতুল্লাহি আলাই আঁডি আঁডি আইয়ের গই মাদ্রাসাত, মানুষ উগ্গা কুশলর ফুজা হাঁদত গরি লইয়েরে আইয়ের। ফথত দেহা অই গিয়ই। কুশলর ফুজা আলা ইবা কাসেম নানুতবিরে হদ্দে, "অজেডা হডে যাইবা?" মলইনে হদ্দে। আর দেইতে এক্কা মলইনে লাগানো ফরিবো না, এনকান হতা। "অজেডা হডে যাইবা?" এন হইয়ে। হদ্দে, "আঁই দেওবন্দ মাদ্রাসাত যাইদ্দে।" "তুই হডে যর?" হদ্দে, "আঁইও দেওবন্দ মাদ্রাসাত যাইদ্দে।" "কিয়ল্লাই?" হদ্দে, "কুশল ইন the দেওবন্দর বড় হুজুর কাসেম নানুতবিল্লা লই যাইদ্দে।" আরে হদ্দে। হদ্দে, "চলো না।" যার দুনোজন আঁডি আঁডি আইয়ের। হদ্দুর আইস্যে, হদ্দে আছে, এক্কা হেলপ গরিবা না? হদ্দে কি? কুচ্চু লই ফুজো এক্কা হাঁদত লঅ না, হদ্দে দঅ না। হাঁদত তুলি দিয়ে লই লইয়েরে যারগই। গেইট ফইজ্জন্ত যেঁত্তে গেইয়্যে, কাসেম নানুতবি রহমতুল্লাহি আলাই যেঁত্তে মানুষ ইবারে হদ্দে, "ও তোঁয়ার কুচ্চুল আঁই বউত ক্ষণ আইন্যি, এবার ধরো।" ইবা কুচ্চুল ফুজা লইয়্যে। হদ্দে, "ও ছেডা, বউত সহযোগিতা গইল্লা, আরেক্কান সহযোগিতা গরো না।" হদ্দে কি? কাসেম নানুতবিরে চিনো নে? ইবারে দেহাই দিত ফারিবা নে? তো হদ্দে, মাইনষে আঁরে না কাসেম নানুতবি। তোঁয়ারে কাসেম। তুঁই এক্কান লুভি মানুষ ইয়া, কুচ্চুল ইন কাসেম নানুতবিল্লা হইতে তোঁয়ার তো লুভ ঢুইক্কে দে ন। তুঁই হন কাসেম নানুতবি অইয়্যো দে? তোঁয়ারে যেডে আঁই ন ডরাইর, 200 বছরর শাসক ইংরেজে তোঁয়ারে ডরার দে। তুঁই হন কাসেম নানুতবি অইয়্যো দে? মিছা হতা হদ্দে, কুচ্চুল হাইবল্লা। ইক্কে যা। তুঁই গম মানুষ বটে আর কি। উল্টা বহা দিয়ে আর মিক্কা গিয়ে। ফুয়া উগ্গাত্তু যাইয়েরে ফুজার লদ্দে, ও তোঁয়ারার বড় হুজুর হডে? হদ্দে তুঁই এহন ইবাল্লা হতা হইয়্যো বাংলা। ইবাত্তু আইজো বিশ্বাস ন লার। হদ্দে মৌলভী ইবা দেহন, যাইবার সমত ইতারে চোখ মারি দিয়ে দে বুলি। ভিতরে গিয়ে এব্বারে হেফজহানার ভিতরে ফন্না ফরেদ্দে। এডে যাইয়েরে ফুয়া উগ্গা ডাইক্কে, তুঁই কে অইয়্যো? ও কি? তোঁয়ারার বড় হুজুরর রুম্মান কামরান আঁরে দেহাই দিয়ো, আঁরে এক্কা এডে লই যাই দিয়ো। ইবা কুচ্চুলর ফুজা হাঁদত লই, ফুয়া ইবা আত চাই ধরি ধরি আনিয়েরে কামরাত লই গেইয়্যে রুমত। এডে দেহেদ্দে রুমর ভিতর বই থাইক্কে দে। ফঁথর মইধ্যে যিবার হাঁদত কুচ্চুলর ফুজা তুলি দিল মৌলভী সাব ইবা, ইবায় দেইয়েরে বলে কুচ্চুলর ফুজা আতত্তুন ফেলাই দিয়েরে, দুঁরি যাইয়েরে ঠেং চাই বেড়াই ধরিয়েরে হান্নাহাটি গরের, হুজুর, আঁই অনরে চিনি ন ফারি দে, আঁরে এক্কা গরি মাফ গরি দন। কাসেম নানুতবি হদ্দে, ভাই, এডে মাফ গরনর কি আছে? তুঁই যে আল্লার গোলাম, আঁইও একই আল্লার গোলাম, আঁই শুধুমাত্র উগ্গা আল্লার বন্দার খেদমত গরগি দে না, সুবহানাল্লাহ। قاسم ثانی اور ظل ولی اللہ تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا۔ খ্রিস্টান ফাদরি ইবা হদ্দে, এইল্লা উগ্গা ফেরেশতা ইয়া মৌলভী, ইবা এত্তর হল দিবো দে হনে জানে। হদ্দে আঁই বাইবেলর পৃষ্ঠার মইধ্যে কি লাগাই আইস্যি? মেডিসিন লাগাই আইস্যি দে যাতে অইনে ন জ্বলে। তো হদ্দে এহন আঁই তো ধরা হাই গিয়্যি গই। এহন ইবার ফোঁয়ারে ফিছদি যুন খ্রিস্টান অল আছিল, উনে হদ্দে, তইলে ইবা আসল কিতাব নয়। তুঁই এতদিন তইলে আঁরারে ভটকাইয়্যো দে। ইবা তইলে আসল কিতাব ন? হদ্দে না, আসল কিতাব কোরআন। সুবহানাল্লাহ। সমস্ত খ্রিস্টান অলে ফাদরিত্তু যেঁত্তে স্বীকারোক্তি ফাইয়্যে, কাসেম নানুতবি রহমতুল্লাহি আলাইহির চেহারা উজু চাই থাইক্কে। কাসেম নানুতবিরে খ্রিস্টান অলে ডাক মারেদ্দে, এইল্লা উগ্গা সইত্য এত বড় এক্কান দলিল ফঅনর ফরেও হুজুর আঁরারে মাহরুম ন গরিগন, আঁরা বেগ্গুনরে কলমা ফরাই দন, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আওয়াজ দি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কিয়ামত ফইজ্জন্ত এই কোরআন ইবা লইয়েরে যে যে প্রকারর ষড়যন্ত্র গরুক না কেন, আল্লাহ পাক রব্বুল আলামিন সমস্ত ষড়যন্ত্রকারী অলর ষড়যন্ত্রত্তুন কোরআনরে হেফাজত গরিবো। ইয়ান অইয়্যে দে আল্লাহ প্রদত্ত ওয়াদা। إنا نحن نزلنا الذكر وإنا له لحافظون। আল্লাহ হদ্দে, কোরআন ইবারে আঁই নিজে অবতীর্ণ গরিগি, কোরআন ইবারে আমি আল্লাহ নিজে হেফাজত গরিগিয়ুম। এই কোরআন হেফাজতর এক্কান কেন্দ্র অইয়্যে দে দারুত তাকওয়া আল ইসলামিয়া, ইয়ানত্তুন কোরআনর হাফেজ বাইর অইবো, ইতারা পরবর্তী যাইয়েরে আলেম অইবো। এই কোরআনর হেফজহানা ইন যতদিন থাইবো, কোরআন হেফাজতর বাহিনী তৈয়ার অওয়াত থাইবো। কিয়ামত ফইজ্জন্ত হাফেজে কোরআনর মাধ্যমে কোরআনর শাব্দিক হেফাজত আল্লায় গরিবো। কিয়ামত ফইজ্জন্ত আলেমর মাধ্যমে শব্দ এবং অর্থ উভয়ানর হেফাজত হনে গরিবো? বড় গরি হঅ। إنا نحن نزلنا الذكر وإنا له لحافظون। কোরআন ইবা আঁই আল্লায় নিজে অবতীর্ণ গরিগি, আঁই নিজে হেফাজত গরিগিয়ুম, রক্ষা গরিগিয়ুম। এতাল্লাই ওই সমস্ত মা-বাফ অইয়্যে দে বেশি ভাইগ্যবান মা-বাফ, যারার সন্তান কোরআনর হাফেজ অয়। ওই সমস্ত মা-বাফ বেশি বড় ভাইগ্যবান, যারার সন্তান কোরআনর আলেম অয়। ইন শুধু দুনিয়াইত ভাইগ্যবান দে নয়, দুনিয়াইতও সম্মানী, আখেরাততও সম্মানী। আখেরাতর মইধ্যে কিভাবে সম্মানিত গরিবো? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة ضوءه أحسن من ضوء الشمس لو كانت في بيوت الدنيا، فما ظنكم بالذي عمل بهذا؟ أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমাদ্দে, যারা কোরআন ফরিগিয়ে, কোরআন অনুযায়ী আমল গরিগিয়ে, ইতারার কি ফুরস্কার ইয়ান ইয়ত ন হঅর, ইন আল্লায় দিবো। কিন্তু ইতারার মা-বাফরে কেন সম্মানিত গরিবো? ও বাফ অল, মাইকর মারফতে আওয়াজ যাদ্দে, মা অল, যারার সন্তান এহনো সুযোগ আছে, কোরআনর হাফেজ বানো, ন ঠগিবা ননে, জিতিবান দে। আঁরা হইতে উগ্গো সঙ্গীত গেইয়ে দে ইবা হইয়্যে। কি হইয়্যে দে, হতে ফারে তুমার জানাজার কেনকে মিলে হইয়্যে দে ন জানি দে। মানে জানাজার নোয়াজর ইমামতি ইয়ান অইলে তো হামাসাম গরিত ফারিবো। আত তুলিয়েরে দোয়া গরিবো দে, এডে কি হইবো? ربنا اغفر لي ولوالدي। ও আল্লাহ, আঁরেও মাফ গরি দও, আঁর মা-বাফরেও মাফ গরি দও। আচ্ছা, এ হতান যদি এরে বিল্লে মলইয়ে হইলে, দোয়া অনর লাই গরি দে নে, ইবার মা-বাফর লাই গরি দে নে? আচ্ছা, ও যে হঅর তার মা-বাফর হতা হঅর দে না। আঁই যদি এন হই, ربنا اغفر لي ولوالدي। ও আল্লাহ, আঁরেও মাফ গরি দও, আঁর মা-বাফরেও মাফ গরি দও। ইন হইতে হডে অনর ঘরত? ভাত ইতারও, হাদি ইতারও। এ যাইয়েরে কি হইদ্দে, ربنا اغفر لي ولوالدي। ও আল্লাহ, আঁরেও মাফ গরি দও, আঁর মা-বাফরেও মাফ গরি দও। তার চাইতে অনর ফুয়ায় যদি দোয়া ইবা গইল্লে কেন অইবো? ربنا اغفر لي ولوالدي। ও আল্লাহ, আঁরেও মাফ গরি দও, আঁর মা-বাফরেও মাফ গরি দও। হঅনর সাথে সাথে আল্লাহ পাক রব্বুল আলামিন অনর জীবনর গুনাহ মাফ গরি ন দিবো না? আল্লার পয়গাম্বরে বয়ান ফরমার, যারা কোরআন ফরিগিয়ে, কোরআন অনুযায়ী আমল গরিগিয়ে, মা-বাফরে কি ফুরস্কার দিবো? অদে ألبس والداه تاجا يوم القيامة। কিয়ামতর ময়দানত এমন উগ্গা তাজ ফরাইবো, মুকুট ফরাইবো, যিবার আলো বলে সূর্যর আলোর চাইতেও কোটি গুণ বেশি অইবো। সুবহানাল্লাহ। জ্বলের এডে চকচক চকচক অই গিয়ে, গুরা ময়দানে মাহশর জ্বলের। মাইনষে বলে দূরত্তু তাই দেইয়েরে মনে গরি যদি ইবা হনো এরদোগান নি। এনকেন জ্বলে, হনো উগ্গা রাজা বাদশা অইবো। ও মারে হাছা আইয়েরে দেহে দে নারায়ণর রিক্সা চালাই দে হেলাইল্লে। রিক্সা চালাই দে হেলাইল্লে। হাছা আইস্যে আর মাইনষে ফুছার লর, হন্নুন, ওই দুনিয়াত নেতা টেতা হদুন আছিল দুয়া। দেই দুন রে। দেখিয়ো নি? আল্লাহ হঅর দে বন্দা, আঁই আছি দে ইয়ান বুইজতে মনে হইলে এক্কা গরি বেশি দূরে নয়, 3-4 মাস আগে যা। সুযোগ দিলে লাগাতার 17 বছর দি, সুযোগ যে তারাই ফেলাইয়ে, 17 সেকেন্ড জাতির সামনে ভাষণ দিবার সুযোগ ন দে দে হনে? আল্লাহ। দিবার লাই চাইল। ওয়াকারুজ্জামান সাবে হঅদ্দে, "ম্যাডাম, বেশি দেরি গইল্লে ছাত্র অল ঢুকি বাইদে যাইতা গই।" আল্লাহ হারে হয়, সুযোগ দিয়ে লাগাতার 17 বছর দিয়ে সংশোধন ন অস কা, মানুষ অলর হক আদায় ন গরস কা, সংশোধন ন অস কা? আঁই যেত্তে সুযোগ লই ফেলাইয়ি, এহন আর 17 সেকেন্ড বরদাস্ত গইত্তাম নয়, দেশ ছাড়ি যাগই ফরিবো। সুবহানাল্লাহ। ইয়ত আরোগ্গা সুয়ালে মুকদ্দরর জোয়াব আছে, ইয়ান অইয়্যে দে, আঁরার দেশত মাইনষে মনে গরে দে, যারার জনসমর্থন বেশি, শক্তি বেশি, ইতারা বেশি দিন লাস্টিং গরে। মানে? ইয়ান আঁরা মনে গরি দেরি, কিন্তু বাস্তবতা ইয়ান না? না। বেশি লাস্টিং গরে দে যিবারে হনে লাস্টিং গরায়? আল্লাহ। আর নইলে অনে চঅন চাই। গালর ভিতর দাঁত হউয়া? ইনকি গনি হওয়া ফরিবো না, ও মাথা না? 32, দর নে নরম? দর। জিব্বা হউয়ান? দর নে নরম? মরিবার আগে দাঁত ফরে নে জিব্বা ফরে? কিয়া? আল্লাহ হদ্দে, "ও বন্দা, 5 বছরল্লা ক্ষমতা ফাই জুলুম কিয়ল্লা গইল্লি, ডেইলি এতবার আয়না চঅর যেডে গাল্লান চাইয়েরে, তত্তুন ওয়াজ আর কি ফুনা ন ফরের, শুধু গাল্লান চা চানা আয়নার মইধ্যে, গালর ভিতর দাঁত আছে দে, উন অইয়ে দে সংখ্যায়ও বেশি, শক্তিশালীও বেশি, জিব্বার সংখ্যায়ও হম, আবার দুর্বলও। কিন্তু মরিবার আগে আঁই দাঁত বেগ্গুন ফেলাই জিব্বারে অটল রাই দি, তরে শিক্ষা দিলাম, তরে আঁই সবক দিলাম। সংখ্যায় বেশ তাইলে বেশি দিন ন টিকে, শক্তিশালী বেশ অইলে বেশি দিন ন টিকে। আল্লায় যারে টিকায়, ইবাই বেশি দিন টিকে দে। ইন আঁই তরে ফত্তিন চাইবল্লা হই, তুই এডে গরিগিয়স কি এডে আয়নার দোয়ানত যাই এন গরি আইগিয়স গই। ইয়ান লই আর ন ভাফস। মুসিবত তুই, তোর কিছু তুই টানি আইন্নস, আর কি গরিবার কিছু নাই। আঁই তরে সবক দিই, তুই ন বুঝস কা? শিক্ষা অর্জন ন গরস কা? তুই যারে দুর্বল মনে গরিগিয়স, অথচ ইবা তোর সেবা গরিগিয়ে, তুই মরণর সাথে সাথে জানাজা ফরাইয়ে, তুই মরণর সাথে সাথে তোর লাই দোয়া গরিগিয়ে। আলেম অলে দোয়া ন গরে? আলহামদুলিল্লাহ ফরর দিন তে দিন ন অইতে না। ইয়ার আগে এক দোয়া ন গরে? নামাজ দোয়া। ইন ওয়াজ ন বুঝের মানুষ। এই, আনা হন যায়? জিব্বার দাঁতে যদি আতিক্কে খোয়াইছে জিব্বারে ফাইলে, এন ভাবে চাপ দে দে, চোগদি অররে ফানি আইগই। হাঁদের, মাইয়্যা, কি ওডা তোরা হর মারি গিয়ে না, হর না, হর হাই দে। হয় না ন হয়? দাঁতর হাম অইয়ে দে খোয়াইছে ফাইলে জিব্বারে চাবি ধরন, আর জিব্বার আদর্শ, জিব্বার চরিত্র কেন সয়া। এডে মেজ্জানত গিয়ে দে ভাত হাইবল্লা, এডে গুস্ত এক্কান হাইয়ে দে দাঁতত বাজি থাইক্কে, আতাশ লাদ্দে নয়, ইতে অলো ন ফার। সিগারেটর ফাকিট দিয়েরে গুতাই চাইয়ে নুয়াইয়ে, সইলর অলা দি গুতাই চার নুয়াইয়ের। শেষদি জিব্বা কেন গরিগিয়ে, আস্তে আস্তে ঠেলি ঠেলি গুস্ত ইয়ান বাইর গরিগিয়ে। জিব্বার হাম অইয়ে দে দাঁত ফরিষ্কার রাহন, আর দাঁতর চরিত্র অইয়ে দে জিব্বারে ফাইলে খোয়াইছে হাইছে ফাইলে চাপ দন। আল্লাহ হদ্দে, যার চরিত্র মানব সেবা অইবো, ইবারে আঁই বেশি দিন লাস্টিং গরিগিয়ুম। যার চরিত্র জুলমানা জুলুম অন্যায়কারী অইবো, দুর্বলতার সুযোগ লইয়েরে চাবি ধইত্তো চাইবো, মুহূর্তর ভিতর অল আউট গরি দিয়ুম। قادرِ قدرت داری بر کمال، قادرِ قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال، أنت حسبي أنت ربي ذو الجلال। কিয়ামতর ময়দানত হাফেজে কুরআনর বাপ, ও মারে হেলাইল্লে না, অটো রিক্সা চালাইল দে, নারায়ণহাটত। কিরে তুই এন গরি জ্বলর কা এডে? আঁই তো হন নবী আইয়ের বইটে আর কি, নবী ন অইলে হমার সময় এর দোকান তের দোকান অইবে, মনে গরি কি? তুই কেন গরি জ্বলর, কেন ইয়ে দে? হদ্দে আঁই হনো, এইল্লা হনো বেশি আমল গরি দে নয়। আঁই ফাঁচ ওয়াক্ত নামাজসান ঠিক টাইমে ফরি ফেলাইতাম, রিক্সা চলাই চলাই হালাল রুজি অর্জন গইত্তাম, হারামত ন বাজি, আঁর উগ্গুয়া ফোয়ারে কোরআনর হাফেজ বানাই, গাইড গরিয়েরে আলেম বানাই, ইয়ান অইয়ে দে বড় কঠিন জিনিস। হাফেজ এভেলেবেল অর, হাজার হাজার হাফেজে কোরআন, কোরআন ভুলি গিয়ই কিয়ল্লাই? মা বাফর অলসতার হারনে, অভিভাবকর গাইড ন থাহনর হারনে। আবার সইয়া যে ফরি ফাইয়ে দে ন, লই যার গই। আদা ইয়ো, হন্নার ফরান হই গো, হনিক্কা এক্কা সরি তো। আবার সই, সই তো, না। এই যে তুই ভাই তুতা ফাকির মতো শব্দ মুখস্থ গরি কি দে না? হন আয়াতত আল্লাহ ইবারে কি বিধান হইয়ে, হন আয়াতর মানে কি, হন্না আগে নাজিল অইয়ে, হন্না ফরে নাজিল অইয়ে, হুকুম হন্নান আগে, হন্নান ফরে, ইন বেগ্গিন জানা ফরিবো না ন ফরিবো? সামনে রোজা আইয়ের, কোরআন শরীফত আছে দে। وعلى الذين يطيقونه فدية طعام مسكين। কি আছে দে? وعلى الذين يطيقونه فدية طعام مسكين। সূরা বাকারার 184 নম্বর আয়াতে। এডে আছে দে, وعلى الذين يطيقونه فدية طعام مسكين। যারাত্তুন রোজা থাহনর শক্তি আছে, রোজা ন থাইয়েরে যদি ফিদিয়া দিতে চাইলে, এতিম মিসকিন হাবাই দিলেও রোজা ন থাইলে অই যাইবো। কোরআন আবার দে। এহন ইন যদি আঁর চাচা হারুন সদর তারা উনিলে কি হইবো? এদিন হষ্ট গরি আর রোজা কিয়ল্লা তারপরে টিঁয়া আছে, ফিদিয়া দি ফেলাইয়ে। এনে নিজে দিত্তু চাই চাইয়েরে কোরআন শরীফর অনুবাদ গরি মুফাসসিরে কোরআন বানাত দে, এত সহজ নাকি? তুই নিজেও পথভ্রষ্ট অবি, জাতিরেও পথভ্রষ্ট বানাবি। তো কি গরা ফরিবো? এই, ঠিক ঠিক লাগে। ইয়ান ঠিক ইয়ারা গরি বেঠিক নি? তুঁই নিজেও পথভ্রষ্ট অইবা, জাতিরেও পথভ্রষ্ট বানাইবা। তো গরা ফরিবো কি? প্রত্যেক আয়াত উস্তাদ বানাই আরেকজনর সামনে বই, দুইজনে বইয়েরে, ইবাত্তুন সিনাত্তুন জিনিস ইয়ান, এলম ইয়ান লওয়া ফরিবো। তই وعلى الذين يطيقونه মানি। এনে নিজে নিজে পণ্ডিত অইয়েরে যদি অনুবাদ গইল্লে, তফসির গইল্লে, ফিছদি যুব সমাজ অলে বাহবা দিবো। ওরে বাপ রে, ইবা না মৌলভী ওডা। এতদিন বাদে এক্কান নোয়া হতা হইয়ে কি? রোজা থাইবার শক্তি থাইয়েরে, রোজা ন থাইয়েরে মিসকিন হাবাইলে অই যাইবো। এতদিন মৌলভী অলে হইয়ে না? এই নোয়া হতা ফাইয়ার এবার। ফেসবুকে, ফেসবুকে, ইউটিউবে, ইউটিউবে ভাইরাল। হাম গরি ফেলাইয়ে। ইতো এবার উড়ের। এব্বে কুবা তুবা যাবাই ন, এব্বে ঠোঁসা হারবার গরি ফেলাইয়ে। তা ন? আল্লাহ। ধুকা হন্নাত খাইদ্দে চঅ। তো ইবার অর্থ কি? অর্থ ঠিক আছে, সময় বেশ কম। ইসলামর শুরুর যুগত আল্লাহ পাক রব্বুল আলামিন রোজার বেফারে আগদি কঠোরতা ন গরে, মানুষ অলরে হইয়ে দে أياما معدودات, গনা কিছুদিন রোজা থাহো গই। তবে অসুস্থ অইলে, সফরত থাইলে, রোজা ন থাইলে অসুবিধা নাই। এন হইয়ার কিছু নতুন মুসলমান আছে, নোয়া মাত্র মুসলমান অইয়ে দে উন হদ্দে, ইবা হইলে ধর্ম ওডো, এক মাস অল অইছে মারি ফেলাইবো। এবার আল্লাহ হদ্দে, وعلى الذين يطيقونه فدية طعام مسكين। যারাত্তুন রোজা থাহনর সামর্থ্য আছে, রোজা ন থাইয়েরে মিসকিন হাবাইলে অই যাইবোই। ইন শুরুদি হইয়ে, কিন্তু যেঁত্তে নাকি ইমান মজবুত অই গিয়ই, এই আয়াত ইবারে ক্যান্সেল গরি ফরদি আয়াত আর উগ্গা নাজিল গরের, فمن شهد منكم الشهر فليصمه। ও মুসলমান অল, আগে যিবা রোজার বেফারে বিধান যিবা হালকা আছিল, এই তারিখত্তুন কিয়ামত ফইয্যন্ত ইয়ানরে ক্যান্সেল গরি আমি আল্লায় বাধ্যতামূলক গরি দিলাম। রমজান মাস শুরু অনর সাথে সাথে ফুরা মাসটিয়া সাবালেক নারী ফুরুষ বেগ্গুনত্তুন রোজা থাহন বাধ্যতামূলক। রোজার বদলা ফিদিয়া দিলে আর হাজ অইতো নয়। ইবা আছিল দে আগর হুকুম, ইবা ফরর হুকুম। ইন যদি জানা ন থাইলে নিজেও পথভ্রষ্ট অইবা, জাতিও পথভ্রষ্ট অইবো। ইন জানিবল্লাই 12টা বছর হষ্ট গরি গরি ফন্না ফরা ফরেদ্দে। এতল্লাই যারার সন্তান হাফেজ অইয়ে গাইড গরিবে। ওই মা বাপ সন্তানর সবচেয়ে ভালো মা বাপ, যেই মা বাপে সন্তানরে ভিডিও মোবাইলত্তুন দূরে রাইখতে। ইয়াত্তুন ভালো মা বাপ আর নাই। মোবাইল দিলে এইল্লা মা বাপরে দিয়া ফরিবো। যেই মা বাপে গাইড গরিয়েরে সন্তানরে ফরালেহার জীবনর মইধ্যে কিয়ত্তুন, ভিডিও মোবাইলত্তুন দূরে রাইখতে। এতল্লাই ফুরস্কার ফাইতে মনে হইলে ফোয়া ইবা এনে কোরআন হেফজ গইল্লে ন অইবো, আল্লার রসুলে এনে হইয়ে, وعمل بما فيه। ইবা আমলদার অওয়া ফরিবো। এই আমলদার অইবল্লাই, এই পরিবেশর মইধ্যে আমলদার অইবো কেনে? আমলত ব্যাঘাত ঘটে দে জিনিস বেগ্গিনত্তুন কঠোরভাবে অভিভাবকত্তুন নিষেধ গরা ফরিবো। এনে কি মোবাইল, ইনত্তুন বাধা দিয়া ফরিবো। যদি হনো বত আল্লাহ আল্লাহ গরি, এইল্লা যদি গঠন গরি তেরগিয়ন দে অয়, ইনশাআল্লাহুল আজিজ, অনে দেইবেন দে, দুনিয়াত সম্মানী অইবেন, আখেরাতর মইধ্যে আল্লাহ অনরে পুরস্কৃত গরিবো, সুবহানাল্লাহ। তইলে কোরআন শরীফ, এই কোরআনর বাগান, কোরআনর কেন্দ্র, ইয়ানল্লা সম্পর্ক রাখবেন, ফোয়াছা দিবেন, নিজেও লাভবান অইবেন, দুনিয়াত আখেরাতর মইধ্যে পুরস্কৃত অইবেন। যারাত্তুন ফোয়াছা নাই, ডঁর অই গিয়ন আর হনো আবছ নয়, ইতারার আত্মীয় স্বজনত্তুন অইলে হনো কিয়ারে আনিয়েরে দিবেন। কিয়া? কোরআন ইবা হনো কিয়ারে ন ছাড়ে। বেগ্গুনরে সম্মানিত, যে যে বাইজ্জে, ও এডে মিষ্টি আছে না? এডে ফকেটত থানা ফত্ত দোয়ানত মিষ্টি, দোয়ানত মিষ্টি নাই নি? মিষ্টি হাইয়ো না? ওই যে ডায়াবেটিস অইবার আগে ন হা না? মিষ্টি হন্ডা হদি মজা? এডে হন্ডা হদি কি? যিন্দি গালত বাজা ইন্দি মজা, তার নাম মিষ্টি বলো। মিষ্টি। হদে মিষ্টি যেন সেরি কিনা দি মজা। কোরআন ইবো মিষ্টির নাম। যে যিন্দি সম্পর্ক রাহে, ইন্দি কোরআনে মানুষ ইবারে দামি বানায়। জাগা দিলেও দামি কোরআন ফরাইবল্লাই, বেতন দিলেও দামি কোরআন ফরাত দিবারে, ফোয়া দিলেও দামি, আত্মীয় স্বজন বনিলেও দামি। শুধু তা নয়, কোরআন ফরইন্নারে মোহাব্বত গইল্লেও আল্লায় ময়দানে মাহাশরত উলামায়ে কেরামর মোহাব্বতর হারনে আলেম অলর সুপারিশে আল্লায় জন্নত দান গরিবো। সুবহানাল্লাহ। আল্লার পয়গম্বর বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: أول من يشفع يوم القيامة الأنبياء ثم العلماء ثم الشهداء। কিয়ামতর ময়দানত সর্বপ্রথম সুফারিশ গরিবো দে নবী অলে, ইয়ার ফরে আলেম অলে, ইয়ার ফরে শহীদ অলে। নবী অলর ফরে, শহীদ অলর আগে ময়দানে মাহাশরত উলামায়ে কেরাম অলরে সুফারিশর ক্ষমতা দিবো আল্লায়। এতাল্লাই আলেম অলল্লাই মহব্বত রাইলে দুনিয়াইত দামি, আখেরাতত দামি। আল্লায় আঁরা বেগ্গুনরে এই কোরআনওয়ালা, কোরআনর প্রতিষ্ঠান, এই কোরআনি শিক্ষা প্রতিষ্ঠান হেফজহানা, ইনল্লা সম্পর্ক গরি হায়াত হাডাইবার তৌফিক দান গরুক, বেগ্গুনে হন আমিন। মৃত্যু ফইয্যন্ত নিজর সন্তান সন্ততিরে প্রাথমিক শিক্ষা কোরআনি শিক্ষা দিবেন। যদি কোরআনি শিক্ষাত্তুন বঞ্চিত গরিগিয়ন দে অয়, ময়দানে মাহাশরত এই কোরআনি শিক্ষাত্তুন সন্তানরে বঞ্চিত গরনর দ্বারাই আল্লার আদালতর কাঠগড়াত অনত্তুন দাঁড় গরা ফরিবো, তিয়া ফরিবো। এতাল্লা বেগ্গুনে ইয়ানর উঅর আমল গরিবান, ঠিক আছে তো ইনশাআল্লাহ? আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন হঅ। আজিয়ার মাহফিলর সম্মানিত প্রধান আকর্ষণ, অনেক বড় মাফর একজন মুফাসসিরে কোরআন, শায়খুল ইসলাম আল্লামা আহমদ শফি রহমতুল্লাহি আলাইহির স্নেহধন্য আখাস্সুল খুসুস শাগরিদ আবার খলিফা। হুজুর দীর্ঘদিন সফরত্তুন আইয়েদ্দে সিলেটত্তুন, বড় বড় তফসিরুল কোরআন মাহফিলত্তুন, ডাইরেক্ট সিলেটত্তুন এডিক্কা আইস্যে। অসুস্থ। আঁই হুজুর হানা হঅন ফইয্যন্ত রেস্ট লইবল্লা বুলি আঁই অনরার সামনে এক্কা সময় হাডাইয়ি, আসল তফসির শুরু অইবো দে ইয়ার ফরে অইতে। হজরত তশরিফ আনের, বেগ্গুন বইয়ন, বইয়েরে বয়ান ফুনিবান, হুজুরত্তুন দোয়া লইবান, এবং এই মাহফিলর উন্নতিল্লাই, মাদ্রাসার তরক্কিল্লাই যে যেভাবে ফারন সার্বিক সহযোগিতা গরিবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.